វិទ្យុបដិវត្តន៍ផ្កាយឈូកជាកម្លាំងចលនាខ្មែរដើម្បីដេញអាណានិគមឈ្លានពានកម្ពុជាកំចាត់របបផ្ដាច់ការជន់ក្បត់ជាតិអាយ៉ងយួនភ្នំពេញទើបយើងកសាងសង្គមសេរីឯករាជ្យប្រជាធិបតេយ្យវិទ្យុបដិវត្តន៍ផ្កាយឈូកជាវិទ្យុឯករាជ្យរបស់ប្រិយមិត្តខ្មែរគ្រប់និន្នាការនយោបាយនៅលើពិភពលោកមានបាវចនាអន្តរងព្រលឹងខ្មែរនិងដាស់ស្មារតីខ្មែរឲ្យភ្ញាក់រលឹកសេចក្តីគិតដល់សាមគ្គីភាពនៃបុព្វបុរសយើងក្នុងការរក្សាកេរដំណែលវប្បធម៌និងអរិយធម៌ដ៏បរិបូរណ៍ទុកជាជំហរឲ្យយើងនាំគ្នាយកមកធ្វើការអនុវត្តដើម្បីរំដោះដណ្ដើមឯករាជ្យពីគ្រប់អាណានិគមនិយមបរទេសបំបត្តិរបបផ្ដាច់ការបញ្ចប់របបប្រជានិយមសក្តិភូមិបញ្ចប់វត្តមានលទ្ធិកុម្មុយនីសនៅកម្ពុជាតាមរយៈផែនការយុទ្ធសាស្ត្រនិងយុទ្ធវិធីនៃក្រមប្រឹក្សាជាតិអន្តរការក្នុងគោលដៅសម្រេចលទ្ធិប្រជាធិបតេយ្យសេរីនិយមពិតប្រាកដឲ្យបានអលិវលើកឡើងចេះតែចង់សើចចំពោះប្រតិកម្មរបស់នាយកខ្វាងក៏ដូចជាពួកដែលប្រឆាំងព្រោះអលិវមើលឃើញថាមនុស្សទាំងពីរពួកនេះឈ្កួតដូចគ្នាព្រោះគេនាំគ្នាឆ្លោះតែជាមួយរូបសំណាកម្នាក់ខំភ័យខ្លួនខ្លាចគេយករូបទីងមងទៅដុតដោយនឹកថាម៉េចក៏អាទីងមងនេះវាមិនចេះការពារខ្លួនទុកឲ្យគេដុតលេងអញ្ចឹងម្នាក់ទៀតខំប្រមូលកំហឹងខ្លួនទៅលើរូបទីងមងហើយនាំគ្នាដុតចោលម្តេចក៏មិននាំគ្នាឆ្លោះជាមួយមនុស្សទាំងស្បែកទាំងឆ្អឹងទៅវិញទៅនេះបានចំហៅថាឆ្លោះនឹងគោទៅវាយអេរទេសទៅវិញមែនបើអស់លោកធ្វើនយោបាយមិនទាន់លះបង់គំនិតបកពួកនិយមគ្រួសារនិយមទ្រព្យសម្បត្តិនិយមចោលបានទេលោកអ្នកកុំសង្ឃឹមឡើយថានយោបាយរបស់លោកអ្នកបានទទួលជោគជ័យឲ្យសោះហើយអស់លោកអ្នកកុំមកតាំងខ្លួនជាអ្នកធ្វើនយោបាយដឹកនាំប្រទេសឲ្យសោះនាំតែមានគ្រោះថ្នាក់ដល់ប្រជារដ្ឋជាអ្នកគ្រប់គ្រងលោកអ្នកមើលមិនឃើញទេឬអំពីផលវិបាករបស់អ្នកធ្វើនយោបាយខ្មែរគ្រប់ចំនួនមិនទៅមុខទឹកដីចេះតែរួញហើយបាត់បង់បន្តិចម្ដងបន្តិចម្ដងគឺមកពីគំនិតអាត្មានិយមបពុនិយមបុណ្យស័ក្តិនិយមនេះឯងគួរណាស់តែអស់លោកត្រិះរិះពិចារណាឲ្យបានដិតដល់បន្តិចផងលទ្ធផលបាត់បង់ទឹកដីគ្មានអ្វីក្រៅពីនយោបាយប្រកាន់បពុនិយមគ្រួសារនិយមនេះទេជាការពិតណាស់ថាការបាត់បង់ទឹកដីជាអំពើឈ្លានពានរបស់បរទេសប៉ុន្តែមកពីបរទេសគេឆ្លៀតពេលដែលយើងខ្សោយដើម្បីចូលមកឈ្លានពានយើងបានហើយហេតុដែលបណ្ដាលឲ្យយើងខ្សោយគឺមកតែពីយើងប្រកាន់បពុនិយមគ្រួសារនិយមនេះឯងដោយសារតែបពុនិយមគ្រួសារនិយមវាដកជាប់ក្នុងដួងចិត្តអ្នកនយោបាយដូច្នេះឯងបានជាអ្នកនយោបាយទាំងអស់នេះយករូបទីងមងធ្វើជាសត្រូវមិនគិតនាំគ្នាវែកមុខសត្រូវពិតរបស់ប្រជាជាតិខ្លួនសោះអាលេវក៏ជាមនុស្សសាមញ្ញម្នាក់ដែលមានខួរក្បាលមួយត្រឡោកចេះគិតពិចារណាដូចគេមានភ្នែកពីរមើលឃើញទង្វើរបស់សត្វលោកនៅជុំវិញខ្លួនហើយមិនអាចមើលរំលងចរិតអវិជ្ជមានរបស់ពួកអ្នកនយោបាយក្នុងប្រទេសកម្ពុជាដែលជាប្រទេសកំណត់របស់អាលេវផងដែរដូចនេះអាលេវត្រូវតែតាមដានព្រឹត្តិការណ៍នានាដែលកើតមានឡើងនិងដែលពួកអ្នកនយោបាយបង្កើតឡើងជាឆាលខោនបំផន់ភ្នែកអាលេវព្រោះបើអាលេវមិនប្រតិកម្មថ្លាថ្លែងរឿងពិតទេអាលេវវាដូចជាល្ងងពោកថ្ងាសពេកព្រោះម្យ៉ាងទៀតបើប្រជានុរាស្ត្រកម្ពុជាគ្មានប្រតិកម្មដូចអាលេវទេប្រជានុរាស្ត្រកម្ពុជានឹងក្លាយទៅជាប្រជាជនភេតិចក្នុងប្រទេសរបស់ខ្លួននិងប្រជាជាតិកម្ពុជានឹងរលាយសាបសូន្យក្នុងរយៈពេលដ៏ខ្លីខាងមុខនេះជាមិនខាន
គេនាំគ្នាគិតថាវាមិនដែលទេព្រោះប្រទេសស្ថិតនៅលើដីនៅលើការកាន់កាប់របស់នាយកខ្វាងនៅឡើយអត់រលីទៅណាទេប្រទេសកម្មុជាកំពុងតែខ្លាំងព្រោះនាយកខ្វាងហ៊ានឈ្លោះនិងប្រទេសមហាអំណាចសេរីផងចងមិត្តនិងប្រទេសអាតូហៀដ៏មហាអស្ចារ្យផង មូលហេតុនៃចំនួននេះគឺមកពីនាយកខ្វាងប្រើអំណាចផ្ដាច់ការរំលោភសិទ្ធិប្រជានរាស្ត្រកម្ពុជាយ៉ាងធ្ងន់ធ្ងរជាពិសេសសិទ្ធិរបស់បកប្រឆាំងដោយរំលីបកនិចោលជាការដែលបណ្ដាលឲ្យមេបកប្រឆាំងចាស់ឈ្មោះសំរងស៊ីប្រកាសបង្កើតចលនាសង្គ្រោះជាតិឯកនោះឡើងដើម្បីអាចមានលទ្ធភាពធ្វើសកម្មភាពប្រឆាំងនៅក្រៅស្រុកបន្តទៅទៀត ដោយជាងគោប្រទេសសេរីនិយមហើយគ្រប់គ្រងនិងដាក់សម្ពាធលើរដ្ឋអំណាចរបស់នាយកខ្វាងការរំលាយបកប្រឆាំងសង្គ្រោះជាតិចោលធ្វើឲ្យអ្នកគ្រប់គ្រងបកនេះកើតក្តីក្តៅក្រហាយយ៉ាងខ្លាំងជឿថាបករបស់ខ្លួនស្លាប់ទៅនៅលើក្រដាសហើយទាំងនាំគ្នាធ្វើរូបសំណាកនាយកខ្វាងដុតឆេះទ្រលំនៅក្នុងច្រើនប្រទេស ធ្វើឲ្យអសុរាខ្វាងក្តៅស្លឹកត្រចៀកទ្រមមិនបានក៏បោះពាក្យគំរាមទៅវាយដល់ផ្ទះចំពោះជនណាដែលគិតដុតរូបសំណាករបស់ខ្លួននៅពេលដែលខ្លួនទៅធ្វើទស្សនកិច្ចក្នុងប្រទេសអូស្ត្រាលីនៅថ្ងៃទី17ខែមីនាខាងមុខនេះនៅឯស្រុកក្រៅវិញ การบังคับเจรณาสังกูจีดมันเมียนกับควบโตรพิสมัชฌิกปะนิพิจารณ์นุตีพรุ่งนี้โยธาจีตงเวบ่มใบปะจีปีนังจีดองเต้าหอยเต้าในยุขวางอาจกับจิงจรามปะประชังติดพองปัญหาในคืนถ้าเมียนกับควบโตรอย่างตรงโดยใช่ไหมเมจเจรณาสังกูจีดบ่หมกเลือกพระสัญญาปะสังกูจีดวิ่งหายตงเวนี้ ធ្វើឲ្យគេមើលឃើញថាមេចលនានេះម្ដងចេញម្ដងចូលដូចក្មេងលេងបៃលោកបៃលោរកទុកចិត្តមិនបានដោយចង់ស្រង់ប្រជាប្រិយភាពចំពោះជំហានខុសឆ្គងរបស់ខ្លួនប្រធានលីលែងនៃបកប្រឆាំងធំនេះក៏បានបង្ហោះតាមទំព័រអន្តរបណ្ដាញរបស់ខ្លួនអំពាវនាវឲ្យមេតិហ៊ាននិងកូនតិហ៊ាននៅក្នុងស្រុកងើបឡើងបះបោប្រឆាំងនឹងនាយកខ្វាង ដោយគិតថាការនេះអាចជាយុទ្ធសាស្ត្រមួយដាក់ទម្ងន់លើនាយកខ្វាងឲ្យធ្វើការចរចាដើម្បីឲ្យគណៈបកសង្គ្រោះជាតិត្រឡប់ចូលទៅក្នុងស្រុកធ្វើការប្រកួតយកសម្លឹកឆ្នោតសារជាថ្មីឡើងវិញគេមើលឃើញថានេះជាការស្វែងរកការចរចាដើម្បីចុះចូលម្ដងទៀតនាយកខ្វាងឆ្លើយតបវិញយ៉ាងរួសរាន់ ដោយបញ្ជាក់ថាគ្មានត្រូវការទទួលសំណើឬការគម្រាមណាមួយស្ដីអំពីការចរចាទេទោះបីជាមានការជំរុញពីអន្តរជាតិក៏ដោយចំពោះវោហារស័ព្ទឆ្លងឆ្លើយរវាងមេបកប្រឆាំងលីលែងនិងនាយកខ្វាងនេះមានគេឆ្ងល់ហើយសួរថាបើនាយកខ្វាងមិនព្រមផងហើយបើការសន្ទនាចរចាលើកមុនបាន ចំណេញទៅលើនាយកខ្វាងនិងបពុរបស់គាត់រហូតហើយពេលនេះគាត់ក៏បដិសេធនៅការចរចាថែមទៀតផងហេតុម្តេចក៏លោកប្រធានលីលែងនៅតែចង់ចរចាទៀតលោកប្រធានលីលែងឆ្លើយថាព្រោះលោកចង់បើកឱកាសឲ្យនាយកខ្វាងគាត់ទទួលស្គាល់ការពិតគឺប្រជានុរាស្ត្រទាំងមួយនគរគេប្រឆាំងនឹងលោក ហើយគេនឹងបោះឆ្នោតឲ្យបកប្រឆាំងឈ្នះភ្លុកទឹកភ្លុកដីក្នុងឆ្នាំ2018ហើយអ្នកឈ្នះនឹងមិនយកទោសលោកទេគឺគេទុកឲ្យលោកចុះពីអំណាចតាមសម្រួលនិងទុកប្រកាសឲ្យលោកអាចរស់បានស្រួលទៀតផងនិងទុកប្រកាសឲ្យលោកអាចរស់បានស្រួលទៀតផងឥឡូវសូមសើចម្ដងទៀតទៅចុះ ព្រោះអាឡេវអត់ផ្លិចត្រចៀកដូចអ្នកនយោបាយបកប្រឆាំងទេថាកាលពីឆ្នាំ2013បកប្រឆាំងបានឈ្នះឆ្នោតម្ដងហើយតែនាយកខ្វាងបានប្លន់សម្លេងឆ្នោតដោយបញ្ចេញនិងចល័តទ័ពក៏គ្រឹកក៏ក្រែងសម្លុតអ្នកឈ្នះឡើងបាក់ស្បាត
ตอเกอาจเชื่อถ้ากฎมันเปล่าวิธีดอดเดลนี้จะบ้ามยกอำนาจวิ่งโดยมุนเต้ประสนบะปะประช่างชนะชนะดักแม่นุยุติสารบ่หลุกเมย์ปะเลี่ยแหล่งจะยุติสารจังจังไอยุติสารบ่ในยุควางกือจะยุติสารชนะชนะเจี๋ยบันโตถือเตี้ยมียางเตี้ยบ้านในยุควางยุลพร้อมอ่อยเหมือนการจดจำแม่นุ คือวิจิเรื่องสหายสมอนคเนียเราเวียงปะในยุควางนังปะสังกรเจ้าโดยมนมนเติบเมียนจระเจงแล้วชาวนาถาหากมันได้บัญชีประชีนุริยดักกรมตรบปะประชังมันพร้อมตัวตัวสกอลกับปิดนิซะเฮาจะแต่นอมคเนียให้เอาอย่างกับมุกงบมุกมันรู้จริงเติบเกี่ยมเงินกึศหานิจิชาลคอนทำไมได้เงินตัวเราได้เราได้ทำได ดำใบสันดำอารมเกปีลมโฮโจลอัดชอบโชรบจุนจิตอันแอมนึ่งปีจุนจิตอัตโตเฮดำกลมปวงแต่การกับแค่ปีใบเนื้อพรอบสมดไทยเจี๊ยแค่เจ้าฮารอยมาฟยาปิ้งบรรทุกนุปรุตัยกมนิดอัตมานิยมปะปุนิยมบรรษะนิยมเติบนิยุขวางนึ่งไม่ปะประชังเลี่ยงสมรังสี บรรทบอกพระประเจนุริกรรมมันเจียเจียบรรทอดำใบอนุวัตนโยบายเจรนอบหรือกัญเชียปุอันแอมนำปุอัตโตเฮได้บำพอนมาให้ชะตาสุริตราหรืออำนาจระบกลุ่นเลิกมุนสมรังสีกวดตำนางอ้อยกนาปะสังครุจิตดำใบทวีการจอดจ้าจิมวยในโยควางเลิกนี่กดบานคลายเตยจีสมาจึกสมมันมาเนะระบกนาปะนิสเตหายถ้ากดจ้องจอจ่าจมวยในอยู่ขวางติดขนงถนะเจียตำนางเอาไว้เต้ตำนางเอาหนอนะอ้อยกรมนาได้ถ้ากดปุจเจตำนางเอาเนี่ยปุจเจตบไต้หวันเต้บาเกดดังถ้ากดเจียอภิชุนก็ปีกรมอาสไลกรมโตรนังอนุวัตในโยบายระบบสไลกนุนี่ยีปีสไล สไลด์ปีโบราณโดยจะสไลด์ใจวรมันที่ปรำปีแต่งจัดตุกตุกเศร้ากระบอกปรเจโนเรียทั้งเจตุกเศร้ากระบอกประหองเจ้าสไลด์สมัยนี้วิ่งสไลด์สมัยนี้เจสไลด์เพราะมันเพราะใส่มันใส่ซอยประแค่ดันในยุควางบนต่อไอซอยตุ่มซอยตุ่มโดยจุกมันได้สวยงามอมปีตุกเศร้ากระบอกปรเจโนเรีย ไอ้ก็คือเมียนตัวสะพัดเจริญจะถอยพองตุ๊บแต่เชิงเกรย์ไอ้ระบบในยุควางดำใบแปรยุมันกู้ประเจโนเรียทัดในกรามละอองทุลีประบาดติดเลยอ่ะแล้วมันขวักคู่โหดมือมันดังท่าตั้งในยุควางตั้งไม่ปะประชังเลี้ยแหล่งซ้ำรังสียกสไลด์ทัวจีเคิลดำใบบำรานโยบายระบบครูนุตี ถ้าประเทศนอร์เวย์กำมันเจียเมื่อเคยโดยอะไรเต้ถ้าพวกมนุษย์ได้ความตรอกกระนั้นปะสังกรุจีดเจนน่ะตุกจึงเคร่อยประเทศเรียงสำรังสีประเทศเรียงสำรังสีตุกจึงเคร่อยสลายพองตุกจึงเคร่อยในยุควางพองไอในยุควางกูเจนน่ะตุกจึงเคร่อยปุ่นอันแอมนึ่งตุกจึงเคร่อยปุ่นอัตโตเฮีย ขนมเรื่องกำมันเจียคือพวกเก๋ตุกจึงเกรย์บันโตขณีจำนายประเทศนูเรียกเมียนจำเริญนะกระไรแต่ปิดตุกจึงเกรย์อ้อยปุ่มมนุษย์เตียงสลายเตียงเนี่ยนโยบายอ๋อนิสเต้โหดหมอบตัวไงนี่นู่นเฮ้ยก็เนื้อแต่ตุกจึงเกรย์ปุ่มกิโรโหดเบอร์มันคอมพิจารณาสวยงามหมดโยบายสำหรับรู้ที่มนุษย์จิตปิ้งเสร็จพด ปีและคันติกะจิตติสกอระบอกเกนุเตแต่ประเทศนริกัมบันเชียมันจมรถแต่เลือประบาดพอมึกปกปักในแอโดยจะไม่ดักนอมกันนับปะสังกรเจ้าหรือไม่ดักนอมแม่เหตุเมียมหาลบพลอมหัดนิยุควางเมนหรืออะไรวิจิตรจมเรออนิบานนอมมกนักทายสกดิเวตเนีย ក្រររហេមរហាមរស់យ៉ាងត្រដាប់ត្រដួសត្រូវធ្វើចំណាស្រុកដើម្បីរស់ចំពោះប្រជានរាស្ត្រកម្ពុជាតែប៉ុណ្ណោះដូច្នេះប្រជានរាស្ត្រមិនអាចពឹងលើបុគ្គលទាំងនេះដើម្បីបានសេចក្តីសុខ
รู้ในโดยสมรมเชื่อมนุษย์เชียดมีนยุติทว่ามีนสวัสดิภาพของสังคมเตรียมปึ้งเลือกลวนเองจะประทำสันกือดำใบอ่อนเงินกาพลับโดบ้านประชินอริยมเนี่ยเตรียมทั่วกาพลับโดโดยลวนเองจับดำปีโดกลุ่มนัดตัวบักลวนเองหลังเตอรู้สมเชียนเตรียมคณีเตรียมเตียรกาพลับโดระบบเจียกรอยอยู่บันทึก แต่จำใบเตาแต่ถั่วนี่เจียกษณะระบอบเลวทั้งไหนนี่นี่เจียกาดอกสร้องที่สำเร็งปีวิดีโอระบอบโลกสรมหึมในตาม Facebook เลี้ยงจำแจ้งแมนเกมันกึศโรคเมียนอำนาจมันประเดี๋ยวบ้าบุญชั้นเบอร์มาดองกงประเทศชวนชั้นชวนเชียเรียกยุติธรรม นิเชียประเชียทปไตเรียกเกทลาไคลมันบึกโวมันตราอำนาจอมนุษย์ทองเกียบโกโจบอบังต่อเชียจุมเนียบไปนี้มันปรอบปีน้องเทียบจังไรประไลเรียกกมอูดทักลูนตูนเชียเนียน้องเทียบวิเนียเรียกเพยคลาย เนี่ยจำแจ้งแมนเกมันกึศโรคเมียนอำนาจมันประเดี๋ยวบ้าบุญชั้นเบอร์มาดองกงประเทศชวนชั้นชวนเชียเรียกยุติธรรมนิเชียประเชียทปไตเรียกเกทลาไคลมันบึกโวมันตราอำนาจอมนุษย์ทองเกียบโกโจบอบังต่อเชีย จุ่มเนี่ยแบบนี้มันปรอบปีน้องเทียบจังไรประไลเรียกกมอูดทักลูนตูนเชียเนี่ยน้องเทียบวิเนียเรียกไพคลายเยื่อเนี่ยสะเทียกูสุเทียกกมหลับไม่เท่าเตียบไปกมนัดกัดโต๊ะมนุษย์โลกมามนุษย์กาดเลิกซุยใบสายมาทานสัว บันดึกชาวนาขนมสกุลคลาสตุ่มหนึ่งขอบอมโบมาบันดึกขมายเหม็นชาวไทยโนเกเจอาโซดาเรียกลวนตาลิบันดึกสลามะเชิงลาวฟรอฮาเรียกตูนตูนตาบันดึกปีเชนเซียมรยุนจับตุกเรียกลวนเจียสตร์ อ๋อโลกเชียบันดึกโลกูเจ็กเกตบันดำเอิ้งกงนอมริสดาบังเขาเลยบัดใบสัตว์เตอร์สำหรับขมายปิเคียดเจ็ดปรังกรุกรอนเฮยตุกขมายอัศวายอัศวายละไฮมันกูนึกกลุ่นทงนเปกเตงขมายอ๊อกจนเลก็ปรึกษา มันสิบปันนี้ปลาปีสมใดอัดคลำซามันดังนามเนียมนาเกียร์ยาแอมเมียนอัญญาหามันเกิดมาหนี้ยีมันเนี่ยไอ้มันเคยเต้ใต้เชิงโฮเฮียปิงอินเทอร์เน็ตเกาเนี่ยไฮฮอมหายบันดึกช่วยบังช่วยบัดอุกกระเตียน ใบหน้าคลำตาเพียสักไหมใต้เก็บเบาะใต้ใต้เปียกเวียนกระเตะบันดึกเจ็ดจำเตียบันดึกทางเชียชีลเปียอัปเรย์สกยืงปีดาวมันยินเต้บันดึกน้องสะเทียใบสกไหรใต้เก็บเบอร์กาละอประปีลำนางเรียกเจ้าใดดาวดาวใส ประเทศไทยเคลียนเฮียนสามวัดตำนางลือประกับมันโอนใจจัดเคลียบบนต้นจบตามไผ่เพราะอนาคตใหม่ใหม่แต่บุยทำไมจุนนนุกรอเมนต์ใต้เมียนจีบมันเติบรุยมันได้ปารมปีเจ้าขมุยพลันได้ก็จรวยเอาอกหยาไออาแกะบันดึกจัดวิกอ
ខ្ញុំបាទពូចលនៃបដិវត្តកាជុកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វត្ថុបដិវត្តកាជុកទាំងក្នុងស្រុកទាំងក្រៅស្រុកទី1នៅចុងខែកុម្ភៈ2018ហ៊ុនសែនបានដំឡើងយសសច្ចាផ្កាយឲ្យមន្ត្រីយោធាជាង300នាក់ទៀតបន្ថែមពីលើយសសច្ចាថៃធ្នូ2017និងខែមករា2018មន្ត្រីទាហានដែលបានទទួលផ្កាយ3រូបជានាយឧត្តមសេនីយ៍ផ្កាយ4
นับใบรูปเชียอดดำเสนในไอ้ปกายใบมวยร้อยนับบัวรูปเชียอดดำเสนในโตปกายปีมวยร้อยจัดสับประใบรูปเชียอดดำเสนในไตรปกายมวยอดดำเสนในประมวยรูปเตรียมบันจุกน้องกันและกรรมธิการกันดาปะประชิดชนคือเชียโอกาสสำหรับปะปุ๋ยลำใบบังการกาเปีย พอลประโยชน์ระบบรัฐบาลการเปลี่ยนอำนาจหุ่นเซนหนึ่งความตระปะกันอำนาจนี่จะการดำเนินทางนันทระสะทมบำพัดตีปีหายในปนมันคายจงกรอยนี่คือจะการยกกำลังตัวเถื่อจะกำลังนโยบายโดยในภูมิเสียมโกเรคังตะบงได้การดำเนินยุทธศาสตร์แบบนี้บังหัน ปีอำเภออายุติดท้อขนมกองตัวสมบัญเจพองได้ทางกนปรตีใบหุ่นแสนคือหุ่นมันนี้บานลางเจ็บกายมวยในขนมกองอังกระหิงบนเฮียงหุ่นมันนัดกนปรชบองลางจมนัวกนกิมเชื่อเมเป็นเชียกาจำรอในกองแคมระภูมิมันบันท้ายปีเลิมมกเงียเจียประเทียนอังกระเพียบเพวระกรรมอันระเจียดนังออกกระตกรรมชลองดานหายเจีย เมื่อบัญชีการร้องในกองอังกฤษหุ่นแสนบรรทบปีหิงบนเฮียงพ้องได้รีไอหุ่นมนุษย์โกนปรตีปีคือเจเมบัญชีการในเนยุกกระทานจารกรรมในกองยุทธปลแคมระภูมิมันดีวิเชียเจโกนปรสาได้เจสวามัยโกนใส่ชโมหุ่นมันน้าบานลางเชีย อาแกสนองการเรื่องนกอบาชีตคือบรรทบปีเนตรเสวียนเจือขมวยปรสาได้เจ้าแกสนองการนกอบาชีตที่ปีกลายปีบานรมเลปะสังกรเจ้าหนึ่งห้ามธนัดนักนอมมารอยดับรมใบรูปในปะนี่ตามสารกรรมตุลาการกัมพูลมันเอาทวยสกรรมมาเพียบนโยบายเมาคนแสนบานคนลอยทา คณะปะสังกรเจ้าสลับให้สกรรมจุนปะนี่อาจน้อมเนี่ยบังการคณะปะมวยเตี้ยนำใบโจรมบัชนาวจมวยปะประเจชนบาเกจังบรรทอสกรรมมาเพียบนโยบายแต่เอาปุ๊กเกนอมเนี่ยบังการปะมวยเตี้ยนบานประยอยเอาไว้รวกระทรวงมหาปฏิอาจยองตรอปองหุ่นแสนหนึ่งอาจโรคเรื่องประกาศรมเลี้ยปะเนียเนียบานครบเปเวลีตามฉบับ นโยบายได้ผลสันติบังการทำไมนี่คือเจียยุทธวิธีเดรชานชนะชนะในอาควะผลสันกบเชียดอันจังหายบานเจ็บปะประชิดจนยวนออบอสาโต้กาบังการคณะปะแกมไลจับปีแกมรัฐทิศเจ็บโอนแกมไลปลอกกาถาจองบังการปะนี่โปลคือจับ ปีการมรดิสัตมันหาหมดทางบังการมอกมาเลยคือนำไปโจรวมเฉียชะละเขาลมอเตสเพียบนโยบายอาจขนองเฉียงดามใบบัญชาอันตรเจียดเอาใจมือเคยทาในกรรมปเชียเมียนหลัดที่ประเจียตปไตยเชียสมบอกใครโดยฉะนั้นผมแมนเจ็บปะได้ช่วยกรรมปเชียเอาล้มดอก ครวนบานไอเกรดปีย้วนหันน้อยหนึ่งจุยประจิตเจ็ดขมายเอาชลองพอดปีมหันตรายนามวยนำใบสถิตสลายเพียบนุไลคือเจ็บปะหายหอมตรอปองปะประจิตจนได้กล่อมปงตรบานองการสหประจิตเจ็ดสหรัฐอเมริกาเอรอบติดลอนเตียนดักต้นกรรมเชี่ยบันโตบันโต ตัวครวนเลอเมดักนอมปะพ้องบังกอตรอบสมบัติบัตรถักกานังดะตอนกรรมเศรษฐกิจหรือกรรมปิจีพองคือชบดอลการอนุครัวปนดาเลยตมนิงเวียนะพรอนเมียนขออายสบายเจิงละนำไปบังคอมอ้อยหุ่นซานจนไรกาลอแหลงกายสักขานังอนุญาตเอากระนั้นปะส่องครัวเจ้าเมียนโสปนหลับเพียบ เพื่อนโยบายลางวิ่งมาตัวเจียปะการเลยอาบังการบานตามกาโดชมัวนังโดโลโก้ก็ได้กับปะนี้ปมไตรบานประเจียเจียขมายนอมคเนียเจียไอกระชันบ่เอาได้ปลัวก็โยธาคือเจียปะได้บังการลายใบออกการในยมนำใบตบเชิงแกรบัญชาอันตรเจียเจียมวยปะประเจียชนปลัวในขนมปะระบบไอขนมเชียงปัจจุบันกระทรวงมหาภัยในยะสอเข็งอาจรมเลียคณะปะนามวยแบบนี้
ประเทศไทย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 
จำบัดเมียนซีออดไซน์ออดซีออดบานจมนสั้นหายคือเลิกดำกลางวัปปะทอมันจำบัดเมียนซีมันจำบัดเมียนไซน์ก็กัมพูชี อาจรัวบานได้คืออัดแซนหนึ่งอัดซีก็ประชิดเจ็ดขมายมันสลับได้ตามการบังคับวัปปะทอลำใบกัมพูชีหนึ่งวัปปะทอลำใบประชิดเจ็ดขมายอาจรวมดอกขลวนปีอ่อนเปิบไรกาในอาณาในกรมปีอาธนาดักน้อมคือประชิดเจ็ดขมายได้เช่นนี้ เจริญเรื่องตามชั้นแต่เราบอกเกย์ขนมสไลเพียบนั่งหลักที่ประจิตตะปไตยพระปัจจุบันคือประจิตเจ็ดขมายและอันตรายเจ็ดเกย์ความเตาคือการบอชนาวเราหยุดในท่อตรำเตาได้อันตรายเจ็ดเกย์ความเตา คือการอนุวัตกับปรองเปลี่ยนปารีมาไปใบตุลาไม่ป้อนประมวลกายสมวยอ้อยบันหมดจัด ได้อันตรายเจ็ดเกี่ยวกับเราในหายได้เจมูลธานในลำนอสไลมาฮอนไรในกัมพูชีที่ใบพาวิบะในการละตอนกรรมเศรษฐกิจปีสหรัฐอเมริกนังปีอรบหรือกัมพูชีบานจับดามคลาคลาให้คือโรงจะทมทมใบบานบัตเทียกระเอาไปกรรมกรเตาบานฮอนซานอันเชยออยเตาโจลชุบกวดขนงกาสมสันลักษณะเทือกอ้อยกรรมกรรับปวนเนี่ยเป็นการเงียเทือกมวย ไงกลอยมาคนสร้างบ้านยกทาวิกาเชียดเจงลอยซองตูตอดเบียวดนังประบำนักการเงี้ยเอาปุ๊กเกอ้อเจ็ดพรำเลียนดอลลาร์สำรับกรรมกรได้บัดบองการเงี้ยเชียงไปปนเนี่ยบ่าอุปมาทางสหรัฐอเมริกนังเอารบเชียนตะลอกาดักตอนการเศรษฐกิจเชียบันจบเชียบกาอะลุกรบพลหรือตุ่มหนึ่งนอมโจสหรัฐอเมริก นังเอรบตาฮอนซานนังยกลอยมอกปีหน้าดำใบประบำนักกรรมกอตรอให้ประบายแสนเนี่ยให้ตาฮอนซานเมียนนโยบายบังการการเงียทำไมจุ่มนัวการเงียจ้ะใจใจเอากรรมกอแต่งนู่นหรือเต้ตามปัดฮอนซานเมียนนโยบายบังการการเงียไอประชิดเจ้าหมายเต้เวียนเมียนแต่ยศวิธีและซาอับนาครุบกะละเตซะดำใบบรรโตกับบ่มพลายไปเชื่อบ่มพลายรายปลอดได้สัมปติเอาไอบอกเตจันยวนมาฟยาดำใบเอาไอปุ่นในตนเชี่ยออกยามาฟยาเอากระตะจนช่วยจังจำตอบเวีย ได้เวบานลำลางยัวสะเฉียบกายเจ้าดำสนในเชียงใบปอนเนี่ยมกไฮลำใบกาปิยมนาเวียบำราพอประโยชน์เวียตาเมียนประเทศนามุ้ยได้เก็บซอกเจ็ดและซาเมดักน้อมอะสมัตตะเพียบรัดกากรัวซานในยมปะปุ่นในยมกันแจบบอร์เต้รัวเจียกนบำนอลจันเจริญเตยเจริญเตยไฮโกเคลื่อนเฮียนอาหางทางกัมพูชีในเมียนลัตตะเพียบใจบำนอลบอร์เต้บานจานเชียงในเตี้ยปลัวบำนอลกัมพูชีจุ่มแปะบอร์เต้เมียนขนมกำรัดมาไพ่เพื่อร้อยในไล่ในผลัดตะเพาเจ็ดสารบประเทศนิมวยในมวยอาชัยลอยบอร์เต้
กแต่งขนมสกแต่งกลายสกเลือกปีมารอยเพียรอยเตี้ยพองในห้าเจียอมนะอมนางปล่อหื้นในอาคว้าออนซานดำใบยกเลยหมกใจเฉียดเจี๊ยใส่แต่กบ้าจัดเวียตีบุญเชี่ยรวมการวิวัฒนาโยบายในกัมพูชาเมียนโกลดาวอาวัยจักรก่อสร้างกัมพูชาหรือบัมราประเทศจีนขมายใครปีละใบกอลในปะประเทศจนยวนบัดเจ็ดดำใบกลางขนมอำนาจนั่งนโยบายในปะสมกลมก็บัดเจ็ดดำใบโจรวมสีแปรขนมยศตวิธีแล้วนับอำนาจคนแสนอำเภอเนียอ้อยปะจักริทำไมดอกเตี้ยได้ผมอาชเนียเวียมกโจรวมดอกเจ็บปะมอมสนองโดปะแกมเลยได้เจอแต่หนังบังการทำไมลอยโอนแกมเลยชะมวกแกมรัฐที่สุดเพื่อเจียประเทศมวยชีวิตตายตรายโดชะมวกโดโลโก้เจมอนสันละในทั้งไงประมวลมิเนียนี่ในเอรอบหนังเมียนปัตตะกรรมขมายในตีกรงบรูเซลในมกสเพียเอรอบดามใบจมรอยออยเอรอบนักสมเปียเลกัมปเชียครั้งล้างครั้งล้างลำใบกัมปเชียถอยกล้วยดอกแรงการสาขาดอกซาลกรัมได้ดักตะลึงและนวลมาร้อยดอกประใบเนี่ยในปะสังครัวเจ้าออยเมนสถิตเพื่อนโยบายลางวิ่งนังอัดนิยัดออยปะสังครัวเจ้าอาโจรวมโครงการบอช
ชนาวไทยกะกะดาขังมกนี่ฮุนแซนบานเจปรอมาทาปัวอาจังไรจังอ่อนนี่เวียนนังมันเยอะดอกตีสมอันตรเจ็ดกมมกนี่เยี่ยปีเรื่องเชียนเนี่ยจะมวยปะสงกรูเจ้าหนูไล่ในขนมโปรตีออสเตรเลียได้เวียนนังตะโจรวมจุ่มนวบอาเซียนออสเตรเลียปีทั้งไงดับปลัมเปิลหลอดไงดับปลัมใบมีเนี่ยปีปอนดับปลัมใบแต่ในทั้งไงจันตีปรามกมเพะปีปอนดับปลัมใบนี่ตุลาการพนมเปญบานปะเดซัดกาสมออยแกมสคานและกลายคมปีปัญญาสกปรก ตุลาการยกเลสฮาดำใบอาจบรรทออสืบองเกตปีตุงเวิร์กบอดเชียดระบอบแกมสคาให้ดำใบอาจบรรทอคมแข็งบ้านตุลาการก็บ้านสำรับบรรทแทนการคมแข็งมนกากัดใดนี่จำนวนประมวยคายเจ็ดปะสังกรเจ้าได้สังเคมทวยยุติเนกาเนียเนียดำใบโจรวมบอชนาวเชียมวยอาควะฮอนไซน์ปัจเจนังขอจัดคลังให้อาควะเวียบานเทอ บาปกรรมจานนะไม่จับกระดาษกบเวียสำลับประเชียชนจามมนเปรียรถตึงให้ยวนหมกช่วยขมายรถหายเวียคือเจ็บเคตตะกอสมัยก่อปรามละไม่ก่อเวียนเลยแต่บรรโตอกรตกรรมประพฤติอำเภออากระบันไทม์บรรโตเตี้ยแบบนี้พระสกคนรัฐมนตรีกาบรติขมายบันทลายตากรรมประเชียขอจัดมันสบายจัด ปีกาโจเจริญใจปีบอร์เตมอกนองเรื่องขมายปัจจุบันนี้บอร์เตกิโจเจริญใจดับใบช่วยยกอาซาประเทศเจ็ดขมายผมแมนดับใบสำหรับนักดักนวมในปะประเทศจนนุไลประเทศเนเธอร์แลนด์โรดริโกดูเตเต้นั่งปมตึกโจรวมจุ่มนวบกับปูอาเซียนออสเตรเลียนักไงดับประเทศดับประเทศมีเนียปีบอลดับประเทศเต้ปลัว ตามเนี่ยนอมเปียโลกประเทศนันตะปไลคือโลกจวบระบวลคลั่งลำใบตามดานกาวิวัฒนาการในฟิลิปปินส์ให้โลกปุ่มบานพร้อมเพื่อสหการขนองเรื่องกลุ่มติดเนี่ยปราประเครื่องเงียนได้อังกาสหประชาชาติเพื่อการเสิร์ฟองเกตปีเครียดกรรมเนี่ยจวบแตะตรงแตะปอนเครื่องเงียนสำทับสำทบรอบปอนรอบมือเนี่ย คนแสนบานประกาศหาหนังเตอออสเตรเลียในทางการดับประมินีโกลด์ในกาตอสู้ในประเทศจีนไหมคือนำใบปลาโลสถานอภิปรายขนมเชียงแบบนี้ไอ้บ้านเมียนแต่เมริกีปฏิวัติการชุบเตะได้อาจเว่ยบ่มบักกองประวัติศาสตร์จังไรโรรบเชียมหันตรายในระบบรายการกันเจียยวนกันเจียเช่นดับใบเงี้ยมอกบำราการประเทศบำราประเทศจีนไหมตามการเทวอภิวัตสถิตใกล้ขนมยุติทว่าบำราสันตะเพียบโกรบสถิตใส่เพียบนั่งขนมลัทธิประเทศตะปไตยปมแมนโดยปะคนแสนเจ้าขบเจ็ดนอมคเนทเวชบับ สงัดสงัดอนุมัติโดยสภีตรอปองลำใบจับเนี่ยประชังสกรรมจนสถิมนุเนี่ยนโยบายเนี่ยสารปอนเมียนสกรรมจนในทะเลเนี่ยกาเปียปาริธานดักกกเชื้อระบบและกระปงดาวถอยกลายเตอรกสมัยมนทงไงมาเผยใบตุลาเมื่อปอมประบุรายการสมุยคือเตอรกสมัยมนหนังกลายทงไงปรำเปิลเนี่ยกระดาเมื่อปอมประบุรายจัดสมประบุนกลายปีสายชม ประมกรสในที่เจ้าฮัทเลคามอกฉบับในปีกาประมาทประเจสดาสไลด์ประหายเจนังเทรดอานวัตกัตโตประอังบทบันเทงบนเก็บประอังเฮนในเย่กาปัดปีเรื่องยวนได้คนแสนอานญาตอ้อยมกรวนเลือดตุนเลซับจูอาจูโนมบัมเปิลตุ่มและสำรามเด็กขนมบังดอกทมนี่หายตักบังก่อโฮทะเลตามตุนเลบาซะกัดตามหมกแหวงโปคือแต่งสไลด์แต่งรัฐภิบาลคนแสนแต่ง ประเทศเรียกไม้นอมเนี่ยพักตักสมอ้อยบำเปิลดาวนูมเหลี่ยมมั่วสำรามได้ยวนบานเจ้าขนมบังตุนเลซาพรัวไปชรอประเทศกันนะปะยุวชนได้กำปองเวลกระบงเกิดแต่ปีเราเรื่องพลังเก็บพลังไอ้พรัวกลายปิดดักบันดังเฉมวยรันนรัตอาพลาวเตอกระซ่วงมหาปไตยสมอ้อยตุลาการกำปูรุมเลปะสังครัวเจ้าบานสำรัดลือทากวดบานสนาเตอกระซ่วงทอมกาอ้อยปีนัดสมนม เรื่องประอังบดบันเต็งดามใบชั่วเตอร์เรากาพลังปิโตประมาทเจสดาสไลด์นิพพ์ตาสไลด์หนึ่งเนี่ยยุรัฐมนตรีขมายเมียนมกเนี่ยดามใบบัมราเรียหรือก็ดามใบดะตัวตวนเลือประเชียเรียบังคอมเอาเกเจมนุกโกรบบัดหมดจิตมันเห็นตาวาโดยสัตว์เดรัจฉานรวดโดยสัตว์ชรุก
แต่กัมพูชาเชื่อระบบเดรัจฉานหรือก็เชื่อระบบนิติรัฐสำหรับมนุษยชาติที่ปรำอันตรายเจ็ดเกย์กำปองริกุลให้คำรบดับนอสลายช่วยขมายดอยสันซ้ำซ้ำซ้ำคลายประเทศเจ็ดขมายเวตเนียแต่คือเมียนแต่ประเทศเจ็ดขมายเต้ได้เตยเทวเปะลิกัมและบองคือกลายปีกรมอาควะฮอนแซนดังกลายปีกรมอาควันสำหรับสีการศึกษาได้ปมมินตัวสนะวิสัยน้ากลายปี กี่นอมคเนียสมกลมกบเชียดเฉื่อมวยอาควะดัชนีเกปมอาจวยบ่บะชาวฮาโดยอกรตจนเมปกรลุยกันเจ้าบอร์เตนกัมพูชีสับไงบานเต้คือกรมขมายสนาเชียดเชื่อมมนุษย์เชียดแต่งครองสลบแต่งไกรสลบได้สลอนลังหลักที่ประเชียดตะปไตเชื่อมมนุษย์อบเพิ่มอำนาจไรกาสอบอกรตกรรมบอกเลื่อมมนุษย์เชียดได้เกี่ยไอรวบรวมเคลียตอสุยกใจจำเนี้ย เลือกกรมอาควะเลือกกรมอาควันสักในภูมิเรียนนิยมสิไปบ้านกรมสมาชิกสภาอาเซียนลำใบสถิตมนุ เอพีเอชอเมื่อร้อยห้าสิบปรำใบเนี่ยมอกปีประเทศมาไพ่ใบบานพญาสาสมเตรียมเตียเอาล้อเล่นการศึกษาหนึ่งเลือกแรงกระดาษตอนกำเลือบปะส่งครัวเจ้าหายประกาศทากเก็บปมตัวสกอกาบอชนาวไพร์สเพียกาปิดง่ายมาไพ่ปรำกลมแพะปีปอนดับปรำใบกันลองมอกในเต้ลูกใส่โรนาสมิธ อันเชิงแต่ดอลกัมปเชียปิดไงปรำรหดดอลไงดับบวนมินีดับใบปิเพียสาปิกาบอชนาวปีสถิสไรเพียบเจมูลทานนั่งสถิสไรเพียบซาปอดเมลละลูกใส่บานสนาสมจูบกันสักขาแต่กัมปงรงจำจำเลย ในจับตัวสนักกัจลูกใส่หนึ่งเทอร์ซอนในสัตว์กาไซด์มวยสารบสกรรมมาเพียบระบาดลูกใส่ในกัมพูชาดำใบเทอร์ระบายกาไปจูดกรมประชาสถิตมนุษย์ในจุนไนขนมขายกัญญาปีปอนดับระบายขังมก ในอิตาลีกาปิดง่ายอัตติปรามีเนียปีปอนดับลำใบเก็บบานเรียบจำกับบอชนาวโดยเสรีเรือประสเพียพองเรือสเพียจวนเตียพองสัมปันตะเพียบในโลกแบกลุสโกนี้อาจนั่งตัดตัวบานเก้าไอจรานแต่ผมกรุก กรอนนำใบกันกัจกาโปรเตลางวิ้งขนมเพชรจันเลือลบนุเตปะทำไมชโมกายปรำบานชนะชนาวลิทโลจันจังเกแต่สเพียแต่งมูลนังปมเมียนจมนวนเพชรจันนำใบกรุบกรองโปรเตอิตาลีโดยปะ แต่มวยหรือกรมนามวยแต่มันในไอ้บานเต้โดยฉะนั้นนั่งเมรัฐบาลรวบรวมปะแบบนามวยในอัลมานก็โดยคะแนนได้ปะทมปีคือเซเดอุยนักเอสเปเดบานยุโรปกรุบกรองเชื่อมวยคะแนนเราใจตีสไนการัฐมนตรีการกับ แต่ตามกัจโปรเพียงรวมนิฮาเจลัทธิปรเชียตปไตได้กรุบชันแตะประชิดเชียถ้าอาควะอาควันเลกัมปเชียอาจเมียนปรัญญาบาทียลบานปีชันแตะเรียกมาเจ็บมาจ้าอำนาจริเต้ ถ้าไว้เจียมเมริกาตรำตรายดำใบดอสไลปัญหาขมายเพลย์ได้จบแต่จังผมรู้คือตีมวยคนซานเวียมันพร้อมจ่อเจ๋งปีอำนาจดอยสรวลสรวลเต้ตัวเจียตามการบอชนาวดอยเสรีก็ดอยตัวเจียตามรถประหารหรือตามดำนอสไลกลายกลายกรุบกรองปีอันตรายเจ็ดก็ดอยตีปีพระประสงค์กระเจ้าจ่อเจ๋บันโตเทวเจียปะสมกระลุ่มเจียมวยปะเจ้าคนซานมันคลาหา เห็นแวกัดปัญหาอ่อยเมียนประสัตเพียบเมียนนิรันตเพียบเกเมียนยศตะพิธีตรำใต้ดำใบหลังจมนัวหนซานขนมระบอบไอขนมเชียงสักในภูมิเรียนในยมสิแปะกล่าวอนานิกรมกันเจียจวนเชนมีระเกียแตงปีคังเลนี่คือเจียมีระเกียบไดกาสักในภูมิขบเชิดปกระลุยออกกระตัวเอาไว้ไว้เทวลังนั่งครบกรองบังกราบดอยปะกันเจียจวนนั่งปะสมกระลงขบเชียดดังฉะนั้น ไรต่างปีคังเลือคือเธอเอาคำประเจี๊ยบจบเสียนังกบปงดาวถอยกลอยเตอร์รกรบบคนสารปอปติปีปลัวคือเชื่อระบบไพร์ใส่โดยฉะนั้นคือเมียนตายพลายเรือเมียเกติใบในตรายกประเจี๊ยบเจี๊ยบขมายเธอจะมูลฐานในกาต่อสู้นังก่อสร้างในเตรัตนำใบก่อสร้างระบบทำไมตามการอันวัดยกรัฐธรรมนุนทำไมนำใบประเจี๊ยบเจี๊ยบขมายอาจเรือธนะดังนอมทำไมสอบตามสมารใดในรัฐธรรมนุนทำไมนังฉบับอ่อนประเจี๊ยบกล่าวการกรุบกรองในองค์การสหประเจี๊ยบเจี๊ยบเจี๊ยบดำบงสั้นโดยฉะนั้นปมแ
ในบัดกบฏจิตในกาสุ่มกลุ่มในธนาดังนวมตามบุหาสะเมียนชีออดแสนหรือเมียนแสนออดซีคือเกตรายกดำนอสไรออดแสนกบาลหนึ่งออดซีกบาลดำใบบอมมาร้ากัมปเชียนดังประจิตจิตขมายเชี่ยมมูลฐานครุบกรองกัมปเชียวิ่งนี่คือเชี่ยเมียเกียสำรับ ดอสไลปัญหาขมายที่มวยปลุกคนแสนเวียมันพร้อมโจ๊ะแจงเตะปลัวเวียนังปะประเชิดจนเจ็บปะบำราอาณานิคมยุ่นเอาไว้ได้เวทเวิร์กคือบ่มพลางสมัตตพอลอันระเชิดได้เกี่ยวกับเชียนังประเชิดจิตมาเชมูลธานรสนาดักนอมการประเชิดปัจจุบันทัด ในขนงกันและการมาธิการมาชมปะในปะประเชียชนยุ่นให้กินนมคเนธเพื่อเจ็บเพลียใบซาบันเชียตัวบันเชียตุลาการกันกระดับสเพียตามกาดาวกระดับเรียกรัฐาปิดบาลดำใบบำราครัวซาบำราปะบำรามาพยาชี้ชวนประเชียเชียครุนไอบำบัดสถิตไรเพียบนโยบายและกิจพร้อมเพียงปารีเกบันตะตายเอากรรมปเชียได้ตามดำใบซอกซอนตะเพียบอภิวัตสันตะกิจ บำราการประเชียนังประเชียจิตขมายโดยเฉพาะปัจจุบันคือเจริญบอบรายการได้ไวๆบัญชีเราจนรายการฮอนแซนแต่มาเนี้ยตัวจิตสัตย์แผ่นใดก็ประอังเตยแต่สำหรับบัญชีอาควาฮอนแซนได้จับปีกไฮธนูปีปอนดับปรมเปิลดอกไฮกองแผลปีปอนดับประใบฮอนแซนบันดำลังสะยัวอ้อยมนตรีเตหินใบดอกหมกไฮไฮแปรมหากษัตริย์เมียนตัวเนตีตรัมเจ้าประหอเลขาแต่งบัด ประเทศเมตัวแปบกายแต่งลูกเกบันโจลอ่อยเทวกาขนงคณะกรรมธิการกันดานในปะประเชียชนเตี๋ยทองโดยแสดงในขนงระบอบไอขนงเชียงนี่ปะประเชียชนฮอนแซนคือกัมพูชีกัมพูชีคือปะประเชียชนฮอนแซนรีไอประเชียชนขมายเกิดขึ้นเสรีเพียบโดย ประเชียชนในขนงรัฐกรมมันนี่เนียเนียเจ็บประเทศไอกระปะโดยเจียประเทศยุนประเทศจันประเทศรัสเซียนี่ให้แดนน้อมไออาควาฮอนแซนปลอกกะเจียยูมอกไฮคือปีมนชนะปีปอนดับใบถ้าบ้าเวจังชนะกัมพูชีดังเมียนสองเกลียมประกองกำลังระบอบเวียนดังมันเจาะจังปีอำนาจเต้ โดยเฉพาะบ้านเชียเวียยกและรมเลียปะส่องครัวเจ้าลอยเจ้าเกธาเจอปะขบเชียดดำใบกลมอ่อนเป็นปะนามวยอาโจโปรโลกเมียนลัดเพียรยกเชนะหรือปะเวียปลัวดำใบเวียปุ่มจำบัดเทวรัตประหาคือเจ้ากับประกวดนโยบายได้อัดได้กู้ให้กอโจบอสิบบนฮกคือเจ้าอุปกรณ์ลวดสันหลักชนะลวดบนลำลัดตะพัลสำหรับบำราปะประเชียชนสิบบนฮก คลายทานและดาริกลก็จะบอมันแมนเจอไอระบอกว่าเต้พิเศษเตี้ยคือกัมพูชีเจอรัดชาวเรือระบอบกระสานยมได้ปัจจุบันคือคนมันนัดบานลังจมหนวกคุณคิมบันดอฮาซอนหรือระโฮดเชื่อเมื่อบัญชีการกองโยธาปุลพุ่มมันจมร้องพ้องเชื่อประเทศอังกฤษ เพวระกรรมอันตรเจตนังอกรตกรรมชลองดานพ้องนังเจเมบัญเชียการรองในกองอังกฤษนิยุรัฐมนตรีฮอนซานเชอปกพองนี่ลายปมในเยปีฮอนมันนัดกนปฏิปีเชียประเทียนอังกเพียบจารกรรมในกองแคมระพุมมันปมในเยปีเนตรเวนเชียขโมยปลอซานังดีวเจียเชียกนปลอซาได้แต่งปีเนี้ย คือเธอจะแกะสนองกาบนังอาแกะสนองการร้องโปรลิเชียละโดยฉะนั้นอำนาจในกองบาลอำนาจกองเรืออวตหัดอำนาจกองอังกฤษละคือแทดในขนมกล่องดับได้เชียปะปุ๊กครัวซาในยมที่ปีปะส่งครัวเจ้ากรมซาเป็นตัวสนับวิสัยเชียมนุษย์เชียดดำใบเรือบ่มมาระรุมดอกกรรมปะเชียใต้เจาะเชจ้องแต่โจรวมบอชนาว สังคมถ้าอาการกับประเทศจำนวนคนแสนบานนี่คือเจตใดสังคมลืมเลยเลือกกายผมโดยในขนมประเทศอะไรโดยขนมเอรอบประเทศอิตาลีหรือประเทศอัลมานูไลปลัวคือประเทศเช็ดได้เกี่ยเจียนและสมรัยเรือยกปะหนึ่งขณะดักนอมระบอกเก ขนมรบบปัดกาได้ปะตัวตายปมอายปะโดพระอาวัยวัยสมใบแต่บันเต็มบันตัวกกเมียนพองแบบนี้ประเชียดขมายปมตอนคลายเจียมประเชียดมาจ้าอำนาจเจ็บปลัวคืออาควะได้กำไรครวนเวีย
เจ้าเมย์เจ้าลวดอำนาจปีประชิดเจ็ดขมายตัวเจ้าสไลด์ก่อขมิ้นอำนาจในปีเลือกอาขวะฮอนซานได้โดยฉะนั้นปะอาขวะนังปะอาขวันคือกรอนตาเก่งน้อมคนเนียบอนโตเธอเจ้ากันเจ้ายวนฉันปมอาเฮียนเงือบหรือบำระรมดอกกำปเชียนนังประชิดเจ็ดขมายเต้โปรตามปะอาขวะฮอนซานเรียบปมคลังเต้แต่คือปะอาขวันสังกรัวเจ้าดักเศร้าปลัวเกปมเฮียนเช่าเจ้ามวยประชิดเจ็ดขมาย บาประจิตจิตขมายบรรโตรัวกรามระบบปัจจุบันแบบนี้หนุ่มประจิตจิตขมายผมอาจเมียนสติสไรเพียรเทวเจมัจจาอำนาจอาจพโดพระธนะดักงวมบาลัยปัวเกนั่งบรรโตเทวอยระบบนิทัศน์ในเจริญระบบไอขนงเฉียงซอยคลังหลังคลังหลังก่อโกละอ้อควอลคลังหลังคลังหลังโดยประอังบดบันเต็งทลายทาแตงรัฐบิบาลแตงประจิตจิตขมายแตงสไลพันได้นอมเพลีย บริพกตักซอยบ่มปลดลอยอัดโนมยวนและทะเลโจขนงตันเลซับไฮโฮระโฮดหมกดอลหมกแหวงเปิลมวยตัวสัตว์เทียดหรือมนุษย์เจียดก็ผมอายรัวจัดตรอแปลงบังบัวได้ปลกรอกควักเมียนคลันซอยตามขยอลครบเปเวเลียหายเจ็บโจขนงใดขนงตึกโฮตามตันเลซับโจขนงบังบัวรถโฮโจขนงสมดมหาสากลละ บาประเจเจตมายมันเห็นเงือบถือปฏิวัติกาชูกลับดูสนะดักนวมรมดอกกรรมปเชียนังประเจเจตมายเตนุเกตบรรโตจันจำปะฮอนซานประเจจุนอ้อยเถื่อเจียงกันแจยวนบอมราประยอยปุ่วเวียนังบรรโตจันจำเรียเจนในยมสีไปสักในภูมิอ้อยเถื่อเจียสัตว์รูปบรรโตให้กรรมปเชียนังบรรโตทัดกล่าวอาณานิกรมยุนกล่าวกลุ่มนิพพัตกัจจันกล่าวอำเภอ การในอาควาฮอนซานนังกล่าวกาบอกบัญชาไฮบอกบัญชาเตี้ยตกประเจเจตมาเจียหมอมเมจโจเพลิงพรัวกรมอาควันบรรโตสมกรลุมบอดเชียดเชียสักในภูมิเรียนในยมโดยฉะนั้นดำนอสไลปัดคือเจียกาแวกัดเจียปะในวัดกาชุกได้เจียกาจำใบดำใบมือจุ่มมือกำปะเจียช่วยอ้อยประเจเจตมาไอตัวตัวสถิตสไลเพียบสเทระเพียบเจียมวยอันตรเจียไฮบากขมายเถื่อปะในวัดกาชุกบานจุกใจขนงอาหังซาคือเจียอำเภอดอละ อ้อประสาบัมพอดรัวคือเจ็บปะเดวัดสะอาดพลับโดตามพนอดกุมนัดเจดัมโบงรวดบรรทัดคือเจ็บปะเดวัดพลับโดราชนาสมปวนสังคมดัมใบกอสังกฤษทุ่มถมดัมใบตีบรรจับบังการนังปงเริงระบบนิเตรัตอ้อยบานเจสัตหาปอรังมอมเชียระบบนิเตรัตบัมราสติสไรเพียบนังหลักที่ประเจตปไตยโดยฉะนั้นคือดัมนอสไลตีใบได้ ปฏิวัติการชุบบานอนุมัติเยาเราเยาประเจี๊ยดขมายเทวจมูลฐานตกเจียมจ่าอำนาจดังเงือบเทวจมวยประเจี๊ยดขมายครบตีขนองมหาสามัคคีเจียดนังดำใบบำราการประเจี๊ยดนังประเจี๊ยดขมายนาตีบรรจบดำใบสหการกอสร้างสันติเพียบสันติศกอภิวัตสันติกัจในขนองปีพบโลกตามการบังการระบอบทำไมมวยตามยนตกาตะแต่งทอมมโนนทำไมรวดดาอ้อยประเจี๊ยดขมายเจริญเยาตามประเจี๊ยมเต ตามการบังคับนั่งปงเริงสถาบันรัฐทำไมเนียนเนียอ้อยเมียนไอกระเรียดอภิเษกตะเพียบนั่งสมัติตะเพียบนำใบบำราโปรเตนนั่งประเจี๊ยดเชื่อในเตระนำใบบำราการประเจี๊ยดนั่งประเจี๊ยดขมายในตีบรรจบน้องสหการสำรับสำรู้แต่ตามการวิวัฒน์ในปีพบโลกดังนั้น การในยุคใกล้ในประเทศเจ็ดขมายคือเกตรายแต่เห็นเงือบเทือปะในวัดกาชุกแต่งออกในเจดัดคาดรวบลบชนตีกัมปเชียนังในตายเชียรับกล่าวมานานในกลุ่มยวนเชียโกนบำนอลมหาอำนาจฉันนังรัวกล่าวระบอบประดิษฐ์การในอาควาฮอนซานปะประเทศจนยวนที่มวยตระเงือบได้อาหังซาตามกาปนยุลออยประเทศเจ็ดขมายเทือปะในวัดพนัดกลมเนจเจดัมบงสันโปรประเทศเจ็ดขมายเจมรุสเจียนอมคเนจช่วยปนยุลประเทศเจ็ด ขมายเอาเงือบครบตื้อตีดำใบยลหนึ่งอันวัดบันเต็งมาดองบันเต็งมาดองลอยสำรวจตามกาแตะเตียงกำลังตัวปลีนแล้วก็บากองเรียกวัดฮัดเอาในจมวยประจิตเจ็ดขมายดำใบกาเปียมเมตพุ่มนังบำราประจิตเจ็ดขมายดุจแนประจิตเจ็ดขมายเตยแต่เชื่อเลยครุ่นไอ้ให้เห็นเงือบเพื่อสักกรรมมาเพียบปะในวัดกาชุกเห็นแล้วบ้องเพราะอันตรเจ็ด เกี่ยวกับการให้ทักษะเช่าในจมวยประจิตเจ็ดขมายชาวนาปะในวัดกาชุก
คือจะสมารถได้ช่วยปนยลเอาประเจี๊ยตมาตกจัดเลือกคนไอ้นองการเรือบำราดำใบประโยชน์ในประเจี๊ยตนั่งดำใบบำรามมือตะพุ่มดำใบคลุนไอ้คลายเจียมจ้าอำนาจโดยเจียปนยลชนะดังนวมเนี่ยนโยบายเมตเฮียนเมปลีนกอบาลเมกองเรียกอาวุธหัต สหชีพเนี่ยเอาทัดน้อยจะมวยประเจี๊ยตเฉียวมวยกรรมกอกะสกอาชีวกอุตสาหกอวิทยุกันละรัวเฉียวเมียเกียตรำตรึงนำไปก่อสร้างเมตพุ่มรวมเนี่ยนั่งบำราประเจี๊ยตขมายเติมเจตีบรรจบที่ไอ้นอมเงือบเรือบำราคลังคลาคนไอ้แต่ตัวบานจุกใจโดยเปรียบแปรโพธิสัตว์เงือบหาตุ่มเลียสำนักบานดัง ออกเนี้ยโดยชนะได้นำใบการกัดดับอำนาจบานวิ่งในครบกระซ่วงครบลำบอนครบไข่ครบคันครบสลบครบภูมิครบสังกัดแต่งขนมสลบแต่งกลายสลบตายขนมปาระบัดในเกปมเตรียวกาสองสักมกทเวเจอาวุธในกาต่อสู้เตประปดเปลี่ยนประดายท้ากาจองเปียบผมอาจยกชนะเลยกาจองเปียบอันลายเตรียวกาปนยลบังหานกาปดลำใบช่วยยกอาสาคเนตะวินตะมก ให้เตาคลาหานเห็นเลือกแรงตัวเอาสัตว์เตาลำใบนอมเขนียงเงือบเพื่อนังกาเปียปะเดวัดกาชุกเอาบ้านเรืองหมอนขนมระยะเป็นปีหรือใบชั้นดำใบอ้อยอ่อนระเจ็ดนังกรมประชาเจ็ดอ่อนระกาลอาจจะจำจะกระมูลฐานเลิกการปะเจี๊ยดละเลยเพลย์เราเตะเพลิงอาภิวัตเอาอาบางบ่อเติมมกเจี๊ยบเราเตะนิเตรอดกรุบสถิตสไรเพียบนังหลักที่ประเจี๊ยตปไตยโดยชนะอนานิคม ยวนหัวสมัยในกัมพูชาในครองสัตว์ตีมาเผยมวยนี้ดาวเฮียนกัดยกพรมปลดต้นนังกัดยกก็ตรอเชียรบบอกลวนตามระยะรบบอบอาควาอนสันกันเจียยุนกบเชียไตรแต่เชิงปีกัมพูชาเจียได้คาดเพราะกัมพูชาคือจะกัมมัสต์ในประเทศเชียขมายเพราะกัมพูชาจะสมาชิกในองค์การสหประเทศเชียยุนไตรแต่เชิงตามยุนตะการดอกตัวดอกผลิตดอกในกรมชนดอกจารกัย ดอกวิชัยตะกอใส่ตะกั่วกล่าวการตรวจปีนัดในองค์การสหประชาชาติเจ็ดได้ขาดรีไอประเทศชั้นได้เชื่อมหาอำนาจเศรษฐกิจปีของปีพบโลกก็ตรายแต่ตกเอากัมพูชาเป็นสไลเพียบประชาชาติมาเอารองครัวสลับออก รอบเลียนเนี่ยบอกให้คือประหารแปะกันดาในประเจี๊ยตได้สมัยนุ่งเมียนประหารปรำเปลี่ยนเนี่ยคือมอมดาวเป็ดได้จันเจมหาอำนาจคลาหานเห็นแต่ตัวสกอกาปตกอ้อยประเจี๊ยตมาเมียนสถิตสไรเพียบอันวัดลัทธิประเจี๊ยตปไตยประเจี๊ยตมาผมเมียนซาลัทธิประเจี๊ยตคอมมิวนิสต์เดริชานรัวสำรับบัมราลัทธิประกาศคอมมิวนิสต์รัวโดยชูอันวัดยกระบบมากรอมปอลปอตีมวยนักมา กรหอมฮอนซานปปติปีมาลองเตะไล่ประเทศกัมพูชาเมียนวิซาลเพียบมวยร้อยแปดสิบมวยป้อนโซนสามสปรัมกิโลเมตรการ์เร่คือทมเชียงปลอดเตสวิได้เกกล่อมปงเมียนสัตย์สไรเพียบเจยูลงบอกให้ให้แก่ไอ้กอสังขลวนตามเมียร์เกียบตัวขลวนระบอกเก๋เจียประเทศอับเชียกรัตรัวเกปมตะตุลอัติปลนโยบายปีอาณาในกรมรัชกานามวยโดยอาณาในกรมจันยวนมาเลือกกัมพูชา ดีไอสหกรมอาเซียนก็ได้แต่เฮียนกายปลายและการติดกะสหกรมระบบเกได้คือนำใบกีคลายเชื้อสหกรมเสรีบำราสติสไรเพียบกรุบมนุษย์เชียดอาช่วยการเชื้อเชื้อไตขนมแบบมนุษย์ท้อได้สมาชิกในมวยในมวยมาดอกปัจจุบันผมเฮียนเถอะนู่นไล่คือนำใบบำราประเทศเชียดในประเทศสมาชิกในมวยในมวยโดยสหกรมเอรอบเชดามมันแม่ นำใบบำราจนปลายกาในประเทศเชียสมาชิกนามวยนุเต้ทั่วจนปลายกาแต่งเฉลี่ยสละลันชั่วอำนาจปราอำเภอเปรย์ไซให้ผมนอมคเนียกาเปียสถิตสไรเพียบในประเทศเชียดเกนูไลรีไอบล็อก เสรีวิ่งเกณฑ์จิตไอคูแต่งพนายมโนกรมประเทศเสรีแต่งพนายกรุบสถิตสไรเพียบโดยเชียสหรัฐอเมริกาออสเตรเลียรบจับปนละเป็นชนะการประเทศไตรแต่คอมเรียนปีบล็อกเสรีขนมพนายเรียบจำสังคมเสรีนิเตรัตไฮเตรเรียนอนุวัตยกนำใบบำราประเทศเชียดขมายเอาบ้านจุกใจในไฮเจมิเรเกียได้โปรด
ជាជាតិខ្មែរត្រូវតែដើរតាមចំណែកអង្គការសហប្រជាជាតិគេជាស្ថាប័នដែលជាក្របខណ្ឌនៃដំណោះស្រាយវិបត្តិធំៗនៅក្នុងលោក ក្នុងក្រុមវិស័យក៏ដូចជាដើម្បីដោះស្រាយវិបត្តិនៅកម្ពុជារដ្ឋតូចនេះដែរកម្ពុជាពុំត្រូវបណ្តោយឲ្យក្រុមអាខ្វាក់ហ៊ុនសែនប៉ុលពតទី2ធ្វើដំណើរថយក្រោយទៅរករបបមុននឹងក្រោយថ្ងៃ7មករា1973ដើម្បីហ៊ុនសែនជន់ផ្ដាច់ការនិងយួនក៏ខ្លួនហ៊ានធ្វើរបបប្រៃផ្សៃដូចជាបានធ្វើមុនថ្ងៃ28បៃតុលា1977ដូច្នេះគឺ មានគៀបដិវត្តកាឈូកដែលអាចរំដោះកម្ពុជាពីបរទេសយួននិងអាចរំដោះប្រជាជាតិខ្មែរចេញពីផ្នត់គំនិតសក្តិភូមិរាជានិយមហើយគឺជាការរំដោះកម្ពុជាឲ្យចេញពីរបបអាចក្នុងឈ្នានកុម្មុយនីសបំរើយួនហាណូយជាការរំដោះពីអំណាចដាច់ការនៃបកប្រជាជនផងរំដោះប្រជាជាតិខ្មែរពីក្រញាំនៃបកសង្គ្រោះចៅសុំក្រឡុំក្បត់ជាតិជាមួយបកប្រជាជនយួនក្នុងរបបអាចក្នុងឈ្នានផងដើម្បីបង្កើត និងពង្រឹងគំនិតស្មារតីបដិវត្តកាឈូកជឿនលឿននិយមសេរីនិយមតាមការបង្កើតរបបដែលអនុម័តយកគំនិតវិទ្យាសាស្ត្រគោរពសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យដើម្បីចាប់យកនិងអនុវត្តលទ្ធិប្រជាធិបតេយ្យឲ្យបានជានិច្ចនិរន្តរ៍ដូចនៅក្នុងប្រទេសអឺរ៉ុបដូចនៅសហរដ្ឋអាមេរិកឡាពុំមែនដើម្បីដោះស្រាយ ตามกาบอชาวมนุษย์จ้าจ้าได้เกสกอลปีประวัติศาสตร์นุเตให้ดำใบละจมนวดเอาขมิ้งขมิ้งตัววิญญูไลแต่ประชิดชิดขมายเตยแต่บอชาวเหนือพนัดกลมนัดนโยบายจ้าคือพนัดกลมนัดกลมมณีสักในภูมิเรียกเชียนนิยมหายใจนอมคณะอนุมัติยกพนัดกลมนัดนโยบายทำไมเสรีประชิดธิปไตยรวมรั่วเชียมวยมนุษย์เชียดคือรวมรั่วเชียมวยประชิดชิด เชียมนุษย์แต่งยุวชนแต่งประสังแต่งปัญญวันแต่งปลกอแต่งกสิกรบ้ามาเนี้ยเนี้ยเมียนพนัดกลมนัดทำไมคือกลมนัดอนุมัติเยาะเสรีเพียบกาเปียสติมนุษย์ลัทธิประชาธิปไตยมองอนุวัตนุขมาอาจดอสลายปัญหาขมาหนังเทวกาเจียมมวยคเนียสามกีเราเวียงจุมนวลขมาจากประเทศจ้าหนังขมาเจียยุวชนขนงสามกีเพียบดอตุลุ่มตุลี ชมเรียบเรียบบางพรจนรวมเจ็ดได้สนับสนุนปฏิบัติการชุกแต่ขนมสลกแต่งไกลสลกโสมอกุล